ޖިބްރީލް ޙަދީޘްގެ ޝަރަޙަ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. އެންމެހާ ކުދިން، އަޅުމެން މިއަދު މި ބައްދަލުކޮށްލީ ދެވަނަ ފިލާވަޅާއެކު. އަޅުމެން ކިޔަވަމުން މިދަނީ ޙަދީޘް ޖިބްރީލް. ދެވަނަ ފިލާވަޅުގަ އަޅުމެންނަށް މިއޮތީ ވަރަށް މުހިއްމު ބައެއް. އެއީ އަޅުމެންގެ އީމާންކަމާ ގުޅުންހުރި ބައި. އެ ސުވާލު ކުރެއްވި ހިނދުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވެވި ޖަވާބު. އެހެންމަ މީ އަޅުމެންގެ ޢަޤީދާޔާ ގުޅިފައިވާ ވަރަށް މުހިއްމު ސުވާލެއް. އެއާ ބޭކަލަކު ވިދާޅުވަނީ، يا محمد أخبرني عن الإيمان. އޭ މުޙައްމަދުގެފާނޭ، އީމާންކަމަކީ ކޮބައިކަން ތިމަންނާޔަށް ވިދާޅުވެ ދެއްވަ ބައްލަވާށި. ކޮބައިތޯ އީމާންކަމަކީ؟ އެހެންމަ އީމާންކަން މި ބަޔާންކޮށްދެއްވަނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ރަނގަޅަށް ތިކުދިން ވާނެ ކަނުލާ އަޑުއަހަން. ޙަދީޘްފުޅު ކުރައްވަނީ، އީމާންކަމަކީ އެއީ އެންމެ ފުރަތަމަ ތިބާ ﷲ އަށް އީމާންވުން. އެންމެ ފުރަތަމަ ކަންތައް މާތް ﷲ އަށް އީމާންވުން. ދެވަނަ ކަމަކަށް މާތް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ހެއްދެވި މަލާއިކަތުންނަށް އީމާންވުން. މަލާއިކަތުންނަށް އީމާންވުމަކީ ކޮބައިކަން އަދި އަޅުމެން ކުރިއަށް އޮތް ބައިތަކުގަ އިރާދަކުރެއްވިއްޔާ ގެންނާނަން. އެކަލާނގެ ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ފޮތްތަކެއް ބާވާލެއްވިކަން އަޅުމެންނަށް އެނގެން އެބައޮތް. އެހެންމަ އެ ފޮތްތަކަށް، އޭގެ ތެރެއިން ހިމެނޭ އެއް ފޮތެއް އެއީ މި އުއްމަތަށް ﷲ ސުބްޙާނަހު ވަތަޢާލާ ބާވާލެއްވި ފޮތް. އެއީ ކޮން ފޮތެއްތޯ މި އުއްމަތަށް ބާވާލެއްވި؟ ކޮން ކުއްޖަކަށް އެނގޭނެ؟ ކީރިތި ޤުރުއާން. ވަރަށް ރަނގަޅު. ކީރިތި ޤުރުއާން. މި އުއްމަތަށް ﷲ ބާވާލެއްވި ފޮތަށް މި ކިޔަނީ ކީރިތި ޤުރުއާން. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވި އީމާންކަމުގެ ތެރެއިން ހިމެނޭ ހަތަރުވަނަ ކަމަކަށް ރަސޫލު ބޭކަލުންނަށް އީމާންވުން. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ފޮނުއްވެވި ރަސޫލު ބޭކަލުންނަށް އީމާންވުން. ދެން ބަޔާން ކުރެއްވީ އާޚިރަތް ދުވަހަށް އީމާންވުން. އެންމެ ފަހު ކަމަކަށް، ހަވަނަ ކަމަކަށް، އީމާންކަމުގެ ހަވަނަ ނުކުތާއަކަށް ނުވަތަ ރުކުނެއް ގޮތުގަ ބަޔާން ކުރެއްވީ، ޤަދަރުގެ ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އަޅުގަނޑުމެން އީމާންވުން. އެހެންމަ އީމާންކަމުގެ މިއޮތީ ޖުމްލަ ކިތައް ރުކުނެއް ކުދިންނޭ؟ މިހާރު ތިކުދިންގެ ކުރިމަތިން ފެންނަން މިއޮތީ ހަ ރުކުން. އެހެންނު؟ ސިކްސް. އީމާންކަމުގެ ތަނބުތައް ނުވަތަ އީމާންކަމުގެ ރުކުންތައް، މި ޕިލާސް އޮފް އީމާން މިއޮތީ ހަ ރުކުނެއް. އެހެންނު؟ އެންމެ ފުރަތަމަ މާތް ﷲ އަށް އީމާންވުން، މަލާއިކަތުންނަށް އީމާންވުން، ފޮތްތަކަށް އީމާންވުން، ރަސޫލު ބޭކަލުންނަށް އީމާންވުން، ދެން މިއޮތީ އާޚިރަތް ދުވަހަށް އީމާންވުން، އަދި ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. އެހެން މި ހަ ކަންތަކުގެ މައްޗަށް ޢަޤީދާ ބިނާވެގެން ގޮއްސަ މި އަޅުމެން ކުރީގަ ކިޔެވި އިސްލާމްކަމުގެ ފަސް ރުކުން. އެހެންނު؟ އެއީ ޝަހާދަތުގެ ދެ ކަލިމަ، ނަމާދު ޤާއިމް ކުރުން، ރޯދަ ހިފުން، ޒަކާތް ދިނުން، ޙައްޖުވުން. އެހެން މީ އިސްލާމްކަމުގެ ފަސް ރުކުން. ކުރީ ދުވަހުގެ ފިލާވަޅުގަ އިސްލާމްކަމުގެ ފަސް ރުކުން. މިއަދު އަޅުގަނޑުމެން މިއަދުގެ ފިލާވަޅުގަ މި ގެންދަނީ އީމާންކަމުގެ ރުކުންތައް. އީމާންކަމުގެ މިއޮތީ ހަ ރުކުނެއް. ރަނގަޅަށް ހުރިހާ ކުދިން ދަސްކުރަންވާނެ. އިސްލާމްކަމުގެ ފަސް ރުކުން، އީމާންކަމުގެ ހަ ރުކުން. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން ކުރިއަށް ދަމާ ހިނގާ ފަހަރަކު ނުކުތާއަކަށް އަޅުމެން ވާހަކަ ދައްކާލާނީ. އެންމެ ފުރަތަމަ މާތް ﷲ އަށް އީމާންވުން. ކޮބައިހޭ ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް އީމާންވުމަކީ؟ އަޅުމެންގެ ތެރެއިން ކޮންމެ ކުއްޖެއް ކައިރީގަ އަހާލިޔަސް ބުނާނެ ﷲ އަށް އީމާންވުމޭ. އެހެންނު؟ ކޮބައިތޯ މާތް ﷲ އަށް އީމާންވުމަކީ؟ އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާއީ އަޅުމެން ހެއްދެވި ފަރާތްކަން ޤަބޫލު ކުރުން. މި ކާއިނާތު ހެއްދެވީ ﷲ ސުބްޙާނަހު ވަތަޢާލާކަން އަޅުމެން ޤަބޫލު ކުރުން. މި ހުރިހާ ކަންކަމެއް ތަދުބީރު ކުރައްވާ ފަރާތަކީ، ރައްބުވަންތަ ފަރާތަކީ މާތް ﷲ ކަން ޤަބޫލު ކުރުން. ﷲ ސުބްޙާނަހު ވަތަޢާލާގެ ކަށިކުޅަދުންވަންތަކަމާ، އިލާހުގެ އިރާދަފުޅުން ބޭރުން އެއްވެސް ކަމެއް މި ކާއިނާތުގަ ނުވާނެ ކަމަށް މީހާ ޤަބޫލު ކުރާ، ޤަބޫލު ކުރުން. މި ކަންކަން ހިމެނިގެން މިދަނީ މާތް ﷲ އަށް އީމާންވުމުގެ ތެރެއިން. ހަގީގަތުގަ މާތް ﷲ އާ ބެހޭގޮތުން އަޅުގަނޑުމެން ދަސްކޮށް އުނގެނެން ޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެއީ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަނީ ކޮންތާކުކަން، ﷲ ބައެއް ސިފަފުޅުތައް، ބައެއް އިސްމުފުޅުތައް މީ އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭ ކަންކަން. ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވަނީ ކޮންތާކު؟ ޢަރުޝީގަ. ވަރަށް ރަނގަޅު. ހަތް އުޑުގެ މަތީގަ، އެ އިލާހުގެ ޢަރުޝިކޮޅުގެ މަތީގަ. ވަރަށް ރަނގަޅު ޖަވާބު. އިނގޭތަ؟ އެ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ވޮޑިގެން ވަނީ ހަތް އުޑުގެ މަތީގަ، ﷲގެ ޢަރުޝިކޮޅުގެ މަތީގަ. ނަމަވެސް އަޅުމެން ކުރާ ހުރިހާ ކަމެއް އެކަލާނގެ މޮޅަށް ދެނެވޮޑިގެންވޭ. މޮޅަށް ބައްލަވާވޮޑިގެންވޭ، މޮޅަށް އައްސަވާވޮޑިގެންވޭ. މީ ﷲ އަށް އީމާންވާ ކުއްޖާ ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ބައެއް ނުކުތާތައް. ދެން މިއޮތީ އީމާންކަމުގެ ދެވަނަ ރުކުން، މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުން. މަލާއިކަތުންނަކީ އެއީ ކޮން ބައެއް؟ މަލާއިކަތުންނަކީ އެއީ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ނޫރުން ހައްދަވާފައިވާ ބައެއް. އެހެންނު؟ ލައިޓަކުން ނުވަތަ ނޫރަކުން ﷲ ހެއްދެވި ބައެއް މަލާއިކަތް ބޭކަލުންނަކީ. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިންސާނުން ހެއްދެވި ކޯންޗަކުން؟ މަށިން. އެހެންނު؟ ނުވަތަ ވެލިންނޭ ވެސް އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނިން ހެއްދެވީ އަލިފާނު. އެހެންނު؟ ދުންނާރާ އަލިފާނަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނިން ހެއްދެވި. އެހެންމަ މާތް ﷲ މަލާއިކަތް ބޭކަލުން ހައްދަވާފަވަނީ ނޫރުން. އަޅުމެންނަށް އެނގެންޖެހޭ ކަމެއް މީ. އަދި މަލާއިކަތުން ހައްދަވާފަވަނީ އަދަދުގެ ގޮތުން ވަރަށް ގިނަކޮށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވަނީ އެ މަލާއިކަތުންގެ އަދަދު. އެހެން އެއްވެސް މީހަކަށް ނޭނގެ އެއީ ކިހާ މަލާއިކަތުންނެއްކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފަވޭ، އުޑުތަކުގަ ވެޔޭ މަލާއިކަތް ބޭކަލުން އަޅުކަން ކުރުމަށް ދާ ތަނެއް. އެބޭކަލުން ޠަވާފުކޮށް ޛިކުރު ކުރުމާ މިކަންކަމަށް ދިއުމަށްޓަކާ ޚާއްޞަ ތަނެއް އުޑުތަކުގަ ވާކަމުގަ ޙަދީޘްފުޅުގަ އައިސްފަވޭ. ކޮންމެ ދުވަހަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލުން ހެއްދެވި ދުވަހުން ފެށިގެން ކޮންމެ ދުވަހަކު 70,000 މަލާއިކަތުން އެތަނަށް އަޅުކަން ކުރުމަށް ވަންނަ ކަމުގަ ޙަދީޘްފުޅުގަ އައިސްފަވޭ. ނަމަވެސް އެއްފަހަރު ވަންނަ މަލާއިކަތަކަށް ދެވަނަ ފަހަރަށް އެތަނަށް ވަނުމުގެ ފުރުޞަތެއް ނުލިބޭ. އެ ކީއްވެ؟ މަލާއިކަތުންގެ އަދަދުގެ ގިނަކަމުން. ޤިޔާމަތަށް ދާންދެން އެގޮތަށް ތަކުރާރުވާއިރުވެސް ރިޕީޓުކޮށް މަލާއިކަތަކަށް އެތަނަކަށް ނުވަދެ އަދަދުގެ ގިނަކަމުން. އެހެންމަ އެއީ ވަރަށް ގިނަ ބައެއް އަދަދުގެ ގޮތުން ﷲ މޮޅަށް ދެނެވޮޑިގެންވަނީ ކިހާވަރެއްކަން. މަލާއިކަތް ބޭކަލުން ހައްދަވާފަވޭ، އެބޭކަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައެއް މަލާއިކަތް ބޭކަލުންނަށް އެކި މިންވަރަށް ފިޔަފުޅުތައް ދެއްވާފަވޭ. މަލާއިކަތުންނަކީ ވަރަށް ބާރަށް ދަތުރު ކުރައްވާ ބައެއް. އެގޮތުން ބައެއް މަލާއިކަތުންނަކީ، ބައެއް މަލާއިކަތުންގެ މި ހަށިގަނޑުގެ ބޮޑުކަމާ ބިޔަކަން ޙަދީޘްފުޅުތަކުގައި އައިސްފަވޭ. މިސާލަކަށް ޖިބްރީލުގެފާނަކީ ވަރަށް ބޮޑު، ވަރަށް ބިޔަ މަލާއިކަތެއް، ވަރަށް ބައިވަރު ފިޔަފުޅުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިބްރީލުގެފާނަށް ދެއްވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޖިބްރީލުގެފާނު ފެނިވަޑައިގެންނެވި. ޙަދީޘްފުޅު ކުރައްވަނީ 600 ފިޔަފުޅު ޖިބްރީލުގެފާނަށް ލިބިގެންވި. ވަރަށް ބޮޑު، ވަރަށް ވަރުގަދަ މަލާއިކަތެއް ޖިބްރީލުގެފާނަކީ. ބައެއް މަލާއިކަތުންގެ ނަންތަކާ މަސައްކަތްޕުޅުތައް އަޅުގަނޑުމެންނަށް އެނގެން އެބައޮތް. އެހެންނު؟ ދެންމެ އަޅުގަނޑުމެން މި ފާހަގަކުރި ޖިބްރީލުގެފާނު. އެއީ ކޮން ކަމެއްގެ މަލާއިކަތެއް، ކޮން ކަމެއް ކުރައްވާ މަލާއިކަތެއް ޖިބްރީލުގެފާނަކީ؟ ވަޙީގެ މަލާއިކަތެއް. ރަނގަޅު. އެއީ ކީރިތި ޤުރުއާން ނުވަތަ ވަޙީގެ މަލާއިކަތާއި. އެހެންނު؟ ކީރިތި ޤުރުއާން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މައްޗަށް ﷲ ގެ ޙަޟްރަތުން ގެންނެވުމުގަ މި ހުންނެވީ ޖިބްރީލުގެފާނު. މަރު ގަންނަވާ މަލާއިކަތާ، މީސްތަކުން މަރު ގެންނެވުމަށްޓަކާ ވަޑައިގަންނަވާ މަލާއިކަތާ މި ކިޔަނީ މަލަކުލް މައުތު. އެއީ މަރުގެ ހުރިހާ ކަމެއް އެކަލޭގެފާނާ މާތް ﷲ ޙަވާލު ކުރައްވާފަވަނީ. ޤިޔާމަތް ދުވަހުގަ ތާޅަފިލި ފުމެލެއްވުމަށް ވަކި މަލާއިކަތެއް ޚާއްޞަ ކުރައްވާފަ އެބަވޭ، އިސްރާފީލް. ތާޅަފިލި ފުމެލެއްވާ މަލާއިކަތަށް. ނަރަކައިގެ ބަނޑޭރިން ކަމުގަ އެންމެ އިސް މަލާއިކަތެއް ގޮތުގަ ވަނީ މާލިކް، މާލިކްގެފާނު. އެހެންމަ ބައެއް މަލާއިކަތް ބޭކަލުންގެ ނަންތައް އެބަހުރި އަޅުގަނޑުމެންނަށް އެނގެން ތަފްޞީލްކޮށް މަސައްކަތްޕުޅުތަކާއެކު، އަނެއް ބައި މަލާއިކަތުންގެ އެނގޭކަށް ނެތް. އެހެންމަ އަޅުގަނޑުމެން ޤަބޫލުކުރަން ﷲ މަލާއިކަތުން ހައްދަވާފަވާކަމާ، އެ މަލާއިކަތުން އަޅުގަނޑުމެން ކުރަމުން ގެންދާ ޢަމަލުތައް ލިޔުއްވާކަމާ، މިކަންކަން މީ އަޅުގަނޑުމެން ހިތުގެ އަޑިން ޤަބޫލުކޮށް، ތެދުކޮށް، އީމާންވާން ޖެހޭ ކަންކަން. ތިންވަނަ ރުކުނަކަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބޭކަލަކު ސުވާލު ކުރެއްވީމާ ބަޔާން ކުރެއްވީ، ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ އުއްމަތަކަށްވެސް، ކޮންމެ ބައެއްގެ މައްޗަށްވެސް އެބަޔަކު ދިރިއުޅޭނެ ގޮތް ބަޔާން ކުރައްވާ ފޮތްތައް ބާވާލެއްވި. ފޮތްތައް ބާވާލެއްވުމުގެ ބޭނުމަކީ އެއީ އަޅުމެން އުޅެންވީ ހެޔޮ ގޮތް ބަޔާން ކޮށްދެއްވުން. ސީދާވެގެންވާ ތެދުމަގު މީސްތަކުންނަށް ބަޔާން ކޮށްދެއްވުން. އެހެންމަ ﷲ ފޮނުއްވި ރަސޫލުންނަށް، ނަބިއްޔުންނަށް އެކަލާނގެ ފޮތް ބާވާލެއްވި. އެހެންނު، އެގޮތުން އިބްރާހީމްގެފާނަށް ޞުޙުފް އެކަލޭގެފާނު ބާވާލެއްވި، ދާއޫދުގެފާނަށް ޒަބޫރު ބާވާލެއްވި، މޫސާގެފާނަށް އިންޖީލް ބާވާލެއްވި، އެހެންމަ މި ޢީސާގެފާނަށް ތައުރާތު ބާވާލެއްވި. އެހެން މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ބައެއް ފޮތްތައް އެކި އެކި ނަބީ ބޭކަލުންނަށް. މި އުއްމަތަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ފޮތަށް މި ކިޔަނީ ތިކުދިން ކުރިން ފާހަގަ ކުރި ފަދައިން ކީރިތި ޤުރުއާން. އެހެން ކޮންމެ އުއްމަތަކަށް މާތް ﷲ ފޮތް ބާވާލެއްވި، އެއީ އެބައިމީހުން އުޅެންވީ ގޮތް ބަޔާން ކުރައްވަން. އެހެންމަ އެ ޤުރުއާނަށް ތަބާވެއްޖެ މީހަކު މަގުފުރެދިގެން ނުދާނެ. އެހެން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަން ބަޔާން ކުރައްވާފަ. فمن اتبع هداي فلا يضل ولا يشقى. ތިމަރަސްކަލާނގެ ބާވާލެއްވި މި ޤުރުއާނަށް ތަބާވެއްޖެ މީހަކު އޭނަ މަގުފުރެދިގެން ނުދާނެ. އަދި ޤިޔާމަތް ދުވަހުގަ އަބާއްޖަވެރިއެއްކަމުގަ އޭނަ ނުވާނެ. ދުނިޔެމަތީގަ މަގުފުރެދިގެން ނުބައި މީހެއް ގޮތުގަ، މަގުން ކައްސާލައިގެން ދާ މީހެއް ގޮތުގަ ނުވާނެ. އަދި ޤިޔާމަތް ދުވަހުގަ އަބާއްޖަވެރިއެއްކަމުގަ އެފަދަ މީހަކު ނުވާނެ. ކޮން މީހުންނެއް؟ ކީރިތި ޤުރުއާނަށް ތަބާވި މީހުން. ﷲ އެންގެވި ގޮތަށް މި ފޮތާ އެއްގޮތަށް އެމީހުންގެ އުޅުމާ އެމީހުންގެ ގުޅުން ބެހެއްޓި މީހުން. އަޅުގަނޑުމެން ހުރިހާ ކުދިން ވެސް ޢަޒުމު ކަނޑައަޅަން ޖެހޭ މާތް ﷲ މި ކީރިތި ޤުރުއާނުގަ ބާވާލައްވާ އަންގަވާފައިވާ ގޮތަށް އަޅުގަނޑުމެންނަށް އުޅެވޭތޯ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. ހަތަރުވަނަ ރުކުނެއްކަމުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވީ ރަސޫލް ބޭކަލުންނަށް އީމާންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި ކޮންމެ އުއްމަތަކަށް އެބައިމީހުންގެ މައްޗަށް ﷲ ގެ ޝަރީޢަތް ތަންފީޒުކޮށް، އެ ﷲ ގެ މެސެޖް ފޯރުކޮށްދިނުމަށްޓަކާ ރަސޫލް ބޭކަލުން ފޮނުއްވި. އެއްވެސް ބަޔަކު މާތް ﷲ އެބައިމީހުންނަށް ރަސޫލެއް ނުފޮނުއްވާ، ނުވަތަ ނަބީ ބޭކަލެއް ނުފޮނުއްވާ ދޫނުކުރައްވާ. އެހެންމަ މި އުއްމަތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވެވި ރަސޫލާއަކީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މުޙައްމަދު އިބްނު ޢަބްދިއްލާހް، މައްކާއިން އެކަލޭގެފާނު ވަޑައިގެންނެވި. މުޅި އިންސާނިއްޔަތަށް. މުޅި އިންސާނިއްޔަތަށް. ކުރީގެ ނަބީބޭކަލުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވީ ވަކިވަކި ޤައުމުތަކަށް، ވަކިވަކި މީހުންގެ ގާތަށް. އެކަމަކު، ކީރިތި ރަސޫލާގެ މި ރިސާލަތަކީ މުޅި އިންސާނިއްޔަތަށް. އެހެން ކީރިތި ޤުރުއާނުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، "وما أرسلناك إلا رحمة للعالمين." އަދި ތިމަންރަސްކަލާނގެ ކަލޭގެފާނު ނުފޮނުއްވަމޭ މުޅި ޢާލަމްތަކަށް ރަޙްމަތެއް ކަމުގަ މެނުވީ. އެހެންމަ މި ރިސާލަތަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ރިސާލަތަކީ މީ ޢާލަމީ ރިސާލަތެއް. އެއްވެސް ބަޔަކު މީގެން އިސްތިސްނާ ނުވޭ. ޖިންނިން ވެސް، އިންސިން ވެސް، މުޅި ހުރިހާ މީސްތަކުންގެ ގާތަށް މާތް ﷲ އެކަލޭގެފާނު ފޮނުއްވެވި. ފަސްވަނަ ރުކުނަކަށް ބަޔާން ކުރެއްވީ، އާޚިރަތް ދުވަހަށް އީމާންވުން. އާޚިރަތް ދުވަހަކީ ކޮބައިތޯ؟ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޅި މި ކާއިނާތު އެއްކޮށް ނެތި ކުރައްވާ، ފަނާ ކުރައްވާ ދުވަސް. އެ ވަޙީ ކުރައްވާފަވޭ، "كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام." ހުރިހާ ތަކެއްޗެއް، މި ދުނިޔޭގަ ﷲ ލެއްވި ހުރިހާ އެއްޗަކީ އެއީ ފަނާވެގެން ދާނެ ތަކެއްޗެއް. ވަގުތީ ދުނިޔެއެކޭ. ބާކީ ދެމި މިއޮންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އެކަނި. އެހެން ހުރިހާ އެއްޗެއް، އެހެން ހުރިހާ ކަމެއް އެއީ ފަނާވެގެން ދާނެ ކަންކަން، ދުނިޔެވީ ހުރިހާ ކަމަކީ. އާޚިރަތް ދުވަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަރުވެގެން ގޮސްފައިވާ ހުރިހާ މީސްތަކުން އެބައިމީހުންގެ ކަށްވަޅުތަކުން ނެރުއްވާ، ދިރުއްވާ، އަލުން އެބައިމީހުން އެ ކަށްވަޅުތަކުން ތެދުވާނެ ގޮތް މިންވަރު ކުރައްވާ. އެ ދުވަހުގަ މީސްތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސް މައިދާނަކަށް، މުޅިން އެހެން މައިދާނަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހާމަޔަށް އޮތް، އެއްވަރަށް އޮތް މައިދާނަކަށް ހުރިހާ މީސްތަކުން މާތް ﷲ ޖަމާ ކުރައްވާ. އެއަށްފަހުގަ އެ މައިދާނުގަ މީސްތަކުން ވަރަށް ދިގު މުއްދަތަކަށް ހުރެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހިސާބު ކިތާބު ދެން އެއަށްފަހުގަ މި ފައްޓަވަނީ. ކޮންމެ މީހެއްގެ ހިސާބު ވަކިވަކިން މާތް ﷲ ވަޒަން ކުރައްވާ މީޒާނުގަ އެމީހާގެ ޢަމަލުތައް ވަޒަންކޮށް، އެމީހާގެ ހެޔޮ ޢަމަލުތޯ ގިނައީ، ގޯސް ޢަމަލުތައްތޯ ގިނައީ، އެ ކުއްޖެއްގެ ހެޔޮ ޢަމަލުތައް ގިނަވެއްޖެ ކުއްޖަކަށް ސުވަރުގެ، ނުބައި ޢަމަލުތައް ގިނަވެއްޖެ މީހަކަށް ނުވަތަ ކުއްޖަކަށް ނަރަކަ. އެ ދުވަހަށް މި ކިޔަނީ ޤިޔާމަތް ދުވަހެއް. އެހެންމަ މީ ޝައްކެއް ނެތް ގޮތުގަ އަންނާނެ ދުވަހެއް. ކީރިތި ޤުރްއާނުގެ އެތައް އާޔަތެއްގަ މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، މި ދުވަސް އަންނާނެކަން. "إن الساعة آتية لا ريب فيها." ހަމަކަށަވަރުން ޤިޔާމަތުގެ ދުވަހަކީ ނުވަތަ އެ ވަގުތަކީ ޔަޤީނުން ވެސް އަންނާނެ ވަގުތެކޭ، "لا ريب فيها"، އެކަމުގަ އެއްވެސް ޝައްކެއް ނުވޭ. لا ريب މާނައަކީ އެއްވެސް ޝައްކެއް އެކަމުގަ ނުވޭ. އެހެންމަ މި އަންނާނެ ދުވަހެއް ކޮންމެ މީހަކުވެސް މި ދުނިޔޭގެ ޙަޔާތް ކޮންމެ ކުއްޖަކުވެސް އަޅުމެން މި ދުނިޔޭގަ މިއުޅެނީ ހަގީގަތުގަ މި އާޚިރަތް ދުވަހަށް ތައްޔާރުވުމަށް. މި އަޅުމެން ރަނގަޅަށް ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ނުކުތާ. އަޅުމެން ކިތަންމެ ސިއްރުން، ކިތަންމެ މީހުންނަށް ހައިޑުވެގެން، ކިތަންމެ ސިއްރިއްޔާތު ކުރިޔަސް މާތް ﷲ އެކަމެއް ޤިޔާމަތް ދުވަހުގަ ގެންނަވާނެ. ޒަލްޒަލާ ސޫރަތުގަ އަޅުމެން ކިޔަވަން އެހެން ޒައްރެއްގެ މިންވަރުވިޔަސް ނުބައި ކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެ. އަދި ޒައްރެއްގެ މިންވަރުވެސް ހެޔޮ ކަމެއް ކޮށްފި މީހާ އޭނާ އެކަން ދެކޭނެ. މާތް ﷲ ގެންނަވާނެ ކަމަށް. އެހެން ވަރަށް ބޮޑަށް އަޅުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހޭ ނުކުތާ މި. އެންމެ ފަހު ކަމަކަށް ނުވަތަ އީމާންކަމުގެ ހަވަނަ ރުކުނެއް ގޮތުގަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރެއްވީ، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މި ކާއިނާތު ހެއްދެވުމުގެ ކުރިން ނުވަތަ އަޅުމެން ދުނިޔެއަށް އައުމުގެ މާ ކުރިން އަޅުމެންނާ މެދުގަ ކަންތައްތައް ވެގެން ދާނެ ގޮތް، މި ކާއިނާތުގަ ކަންތައްތައް ވެގެން ދާނެ ގޮތް ލިޔުއްވާފަ. އެ މި ކިޔަނީ ޤަދަރުގަ ﷲ ލިޔުއްވާފަވާ ލިޔުއްވުމެއް. ކޮންމެ މީހަކަށް ވެސް. އެއްވެސް މީހަކަށް ނޭނގެ އެމީހާ މެދުގަ ލިޔެވިފަ އޮތީ ކިހިނެއްކަމެއް. އެހެން އަބަދުވެސް އަޅުމެން ﷲ މެދުގަ ހެޔޮކޮށް އުއްމީދު ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވޭ މި ކާއިނާތުގެ ކަންކަން ހިނގާގެން ދާނެ ގޮތަކީ ކޮބައިކަން. ބައެއް ފަހަރު ހެޔޮ ކަންކަން، އަނެއް ބައި ފަހަރު އަޅުގަނޑުމެންނަށް ނުބައި ކަންކަން އެބަ ދިމާވޭ. ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ހިތާމަވެރި ކަންކަން ނުވަތަ ދެރަ ކަންކަން މި އަންނަނީ އަޅުގަނޑުމެން އިމްތިޙާނު ކުރުމަށްޓަކައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަދަރަށް އެމީހާ ރުހޭތޯ، އެ ޤަދަރަށް އީމާންވޭތޯ، މިކަންކަން ބެއްލެވުމަށްޓަކައި ހަގީގަތުގަ ނުބައި ކަންކަން ނުވަތަ އަޅުގަނޑުމެން ދެރަވެ މާޔޫސްވާ ކަންކަން މި އަންނަނީ. އަޅުގަނޑު ބަލަމާ ހިނގާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަޔާތަށް. އެކަލޭގެފާނުގެ ޙަޔާތުގަ ވަރަށް ގިނަ ހިތާމަވެރި ކަންކަން އެކަލޭގެފާނަށް ދިމާވި. އެހެންމަ ހިތާމަވެރިކަމެއް މާތް ﷲ މީހަކަށް މެދުވެރި ކުރެއްވީމާ، އޭގެ މާނައެއް ނޫން އެއީ ﷲ އެ މީހެއް ދެކެ ނުވަތަ އެ ކުއްޖެއް ދެކެ ލޯބި ނުވަނީއެކޭ. ބައެއް ފަހަރު އިމްތިޙާނުތައް ގިނައިން ކުރިމަތި ވުން އެއީ މާތް ﷲ ލޯބި އެމީހާ ދެކެ އިތުރަށް ވާކަމުގެ ހެއްކެއް. ޙަދީޘްފުޅުގައި އައިސްފަވޭ، މާތް ﷲ އަޅަކު ދެކެ ލޯބިވެއްޖެ ކަމުގައި ވަނީ ނަމަ، އޭނަ އިމްތިޙާނުތައް ކުރިމަތި ކުރައްވައި. އެއީ އެ އިމްތިޙާނުތަކަށް އޭނަ ކެތްތެރިވެ، އެ އިމްތިޙާނުތަކުން އަރައިގަނެ، އެ ކެތްތެރިވި ކެތްތެރިވުމަށް ޤިޔާމަތް ދުވަހުގަ މާތް ﷲ ސަވާބު އޭނައަށް އިތުރަށް ދެއްވާ. އެހެންމަ ދެރަކަމެއް ޙަޔާތުގަ މެދުވެރިވިޔަސް އަޅުމެން ޤަބޫލު ކުރަން ޖެހޭ. އެއީ މާތް ﷲ އެމީހާ މިންވަރު ކުރެއްވި ގޮތްކަން. އެކަމުގަވެސް އޭނަޔަށް އެކުއްޖަކަށް ކޮންމެސް ހެވެއްވާނެ. ހަމަ އެގޮތަށް ހެޔޮކަންކަން ކުރިމަތިވީމާ އަބަދުވެސް ﷲ އަށް ޝުކުރުވެރިވާ ބަޔަކަށް އަޅުގަނޑުމެން ވާން ޖެހޭ. އެހެންމަ ހެޔޮކަމެއް އައިސްޔާ ޝުކުރު ކުރުން މި އަންނަނީ، ހިތާމަވެރިކަމެއް އައިސްޔާ އެކަމަށް ކެތްތެރިވެ، ޤަޟާ ޤަދަރަށް ރުހުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމަކީ. އެހެންމަ އީމާންކަމުގެ ހަ ރުކުން އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން އެނގިގެން މިދިޔައީ. ދެން އެބޭކަލަކު މި ޖަވާބުތައް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވީމާވެސް ކުރީ ފިލާވަޅު އަޅުމެން އެ ކުރި ސުވާލަށް ޖަވާބު ދެއްވީމަ ވިދާޅުވި ފަދައިން އެބޭކަލަކު ވިދާޅުވި ތިޔަ ވިދާޅުވީ ތެދު ބަސްފުޅެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެބަ އެނގެންޖެހޭ އެބޭކަލަކީ ކޮން ބޭކަލެއްކަން. އެއީ ސުވާލު ކުރައްވާފަ ޖަވާބު ދިނީމަ އަދި އެއީ ތެދެއްކަމަށް ވިދާޅުވި. އިރާދަކުރެއްވިއްޔާ އަދި ކުރިއަށް އޮތް ފިލާވަޅުތަކުގަ އަޅުމެންނަށް އެ އާ ބޭކަލަކީ ނުވަތަ އެ އާ މީހަކީ ކާކުކަން އެނގިގެންދާނެ. އެހެންމަ އީމާންކަމުގެ މި ހަރުކުން ދަސްކޮށް ރަނގަޅަށް އެކަންކަން އަޅުމެންގެ ހިތުގަ ބިންވަޅު ނަގާ ކުދިންތަކެއްކަމުގަ އަޅުމެން ވާންޖެހޭ. ދެން އަންނަ ޕްރޮގްރާމެއްގަވެސް އިތުރު ފިލާވަޅަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެދާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޖިބްރީލް ޙަދީޘްގެ ޝަރަޙަ.